คนอื่นเขาฝันอยากมีรถมีบ้านมีเงินเป็นล้าน ส่วนความฝันของเจ้าของร้านอาหารก็คือ มื้อใดก็ได้ขอให้ขายของหมดก่อนร้านสิปิด กำไรค่อยว่ากัน ขอให้ได้ทุนกลับคืนมาก่อน ชีวิตของคนเปิดร้านอาหารก็บ่ได้ง่ายปานใด มื้อใดขายได้ก็ดีใจ ขายบ่ได้ก็ต้องยิ้ม มื้อใดลูกค้าแน่นก็เมื่อยจนขาสั่น มื้อใดลูกค้าบ่มีก็นั่งสั่น เพราะย้านบ่มีเงินจ่ายค่าพนักงาน เมื่อยปานใดก็อดเอาละเนาะ เพราะว่าเป็นอาชีพที่เฮามัก การเป็นแม่ครัวบ่แม่นแค่ตำผัดแกงทอดแล้วก็จบ แต่คือคนที่อยู่หลังร้านตั้งแต่เปิดจนลูกค้าหมดจั่งสิได้ปิดร้าน แต่ละคนในร้านก็มีหน้าที่ของไผของมัน บางมื้อคนบ่พอคนลาก็ต้องซอยกันทุกหน้าที่ งานร้านอาหารมันสอนอยู่อย่างหนึ่งว่า ถ้าคนหนึ่งขี้คร้านอีกหลายคนก็เมื่อยนำ บางคนอาจสิคิดว่าการมากินข้าวจานหนึ่งกินส้มตำครกหนึ่งก็คือเรื่องธรรมดา แต่สำหรับคนเปิดร้านอาหารอย่างเฮา มันบ่แม่นเรื่องธรรมดาเลยเด้อครับ เพราะทุกครั้งที่มีคนเดินเข้าร้าน ทุกออเดอร์ที่ลูกค้าสั่ง ทุกคำที่ลูกค้ากิน มันก็คือกำลังใจให้คนอยู่หลังครัวอย่างเฮา บางมื้ออาหารเฮาอาจสิบ่ถูกปาก หรือบริการอาจสิผิดพลาดไป ทางร้านของเฮาก็ขอโทษจากใจอีหลีเด้อครับ เฮาก็สัญญาว่าสิปรับปรุงให้มันดีขึ้นไป ร้านเล็กๆ ของเฮาอาจสิบ่ได้หรูหรา แต่ทุกจานที่เสิร์ฟออกไป เฮาก็ตั้งใจเฮ็ดให้ดีที่สุด ขอบคุณลูกค้าที่ยังเลือกร้านของเฮา ขอบคุณที่กลับมากินซ้ำ ขอบคุณที่ซอยบอกต่อและซอยรีวิวให้ ขอบคุณที่ซอยอุดหนุนร้านเล็กๆ ของเฮาเด้อครับ และสุดท้ายอยากขอบคุณพนักงานทุกๆ คนเด้อครับ เวลาเมื่อยก็เมื่อยไปนำกัน ส่วนเวลาม่วนก็ม่วนสุดๆ ไปเลยครับ ผู้ใดเบิ่งคลิปนี้จนจบก็ขอบคุณหลายๆ เด้อครับผม